মাধব আসিলে অনাই। গিরিগিথানি, আমি রেকর্ড আহান ইউটিউবে থনার কাই আলো এহান করলাং হান। একাদশী আলো মইলান্তে আমি ধর্মসভা আহান দেখি বইলাং। আজি এ গাঙ এহান বুতুসরা হিঙ্গালার একদম মিজোরামর বর্ডারগর গাঙ এহানাত আজি সভা আহান অইল। নিয়ামপারা হারৌ অইয়ার এ সভা আহানাত মানু যেতা পুলদেসি হাব্বিয়ানে নিয়াম মনোযোগ করণকারী একাদশী এহান হুল্লা এবং আজি যেতা একাদশী এহান হুল্লা এতা চৈতন্য ভাগবত সংঘর সদস্য হিতা। এ ব্যাপারে আমার সদস্যতার নাং উতা বিয় তীর্থ পরিক্রমাত আসিলু হান্তে হাবিরে হুনুয়া নারেসিলু। আজিকার সুযোগে এনা লক্ষ্মীকান্ত সিংহ দাদাগিরক। তা দীর্ঘদিন রাধা মাধবর সেবা করেসেগো এবং গাঙর পরগনার তা নাম প্রচারে তা আহল দে। লেরিকুলা অইয়া তা প্রচার করেরগো। দাদাগিরকে ওই একাগ্র মনে 26গো মানুরাংত 200 টাকা, 200 টাকা লইয়া আমার অ্যাকাউন্টগর মাঝে তা দিল। এহানর গোসানা দাদাগিরকে কথা আহান দুহান মাতানিক আমি ভক্তি কাত করুরি। আয় গিরিগিথানি, মিতে ওতে গাঙর আসি গাঙে জরমসি মানু নাই। আকতা ফেসবুকে এ আমার গিরক এগর লেরিক দের আনুনিয়াতে কুম্পে ডুমা গই লেরিক দেরগো একেবারে দক্ষিণ ভারতী মানুগো পারা আসে। হরি বল, হরি বল, নিগ্রো পারা আসে, খুব করে যাবে তা। একেবারে হাইহান। হাইহান। কুম্পে নিগ্রো আগো লেরিক দেরগো বলে চাউরি আনতে, পিছে আনতে চাউরি আনতে, ও বাবারে, বাবারে। আমার বাঙাল গো, বাঙাল টালো দের। ওই যে মোর বাপে গলে পড়িল আর কি। হাই, হাই। বয়সে কুল্লা গনে জেঠা গনে কি জানো, মোর মলগর মাঝে কাদানি আর লাগে। আমার সমাজ মাটি হাবি হবা। চৈতন্য মহাপ্রভুর গজে অমাটি ভিতর বুকুই হারপা করে থাকে সিগা আনো, মোর আহি পানি গলো গুলা গইল আর কি। পুদিনার তো পুরি, তার লেরিকে তা হুনতে, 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 এমনি চাউরি আর কি আন। তা বারো এই চৈতন্য ভাগবত সংঘর মাধ্যমে ওরে ধর্মীয় সম্মেলন আহান করে, করিয়া বাংলাদেশর মানু কি তাকে ওহানও দেখলু, দেহানি মন মনে আন গলিল। গলিয়াতে এতে হবা সংগঠন আন। এমনও বুদ্ধসরার মানু, আমি বুদ্ধসরার তাই ধর্মকর্মর গতে কম হইতাম। এ সংঘ গত মিলেতে আমার মানু তাকানি কৃষ্ণ কথা, গৌর কথা কানি আর পাপার বানে বিলাতে। মি তার লগে যোগাযোগ করলু তা। যোগাযোগ করে গিরিগিথানি, আর সদস্য ভর্তি করনে। খানিক কচেপ কর। সদস্য ভর্তি করনে বললো, সদস্য ভর্তি মি তে কিসাদে করতো, তার রসিদ নাই, তা আজিকালি রসিদ নাই, হাতে মদ পিনা কাজ, ওয়াগেল বতার গা লই তার আগ নেরগাঁও পারি বুলতাই, মানে রসিদ আহান দিবে নাই। যে রসিদ আমি তাক করে দেয়া পাঠাইতো। তোর তা কিতা বিশ্বাস না করতাই না গাঙর তা, ওয়ান থেকে আর না করতা, মোর গাঙর বেগুনে মোরে, শুধু রসিদ না তো বললো, দিতাই গো বুলে তা থেমইলু তা। থেমইয়া পয়লা নম্বর যুবক বরেশ, বামুন বরেশ, ডাকুলাই সাবলা বরেশ, বুড়া বুড়ি বরেশ, বেয়াপা বরেশ বুললো আনতে পয়লা যুবক। কেলে আমার ধর্ম আন আমি মরিয়া গেলে যুবকে বামুনে চলিতাই গো নাই। ওয়ানোর সালে পয়লা গারা মে গত গত আথান দিলু। ও মুঙেতে বিজিত সিংহ উগরে 200 টাকা দে বুললো আরো দিল, ইয়ারিয়ান লামসাম ইয়ারিয়ান দিল, দিল। এরপরে জুনুই সালপা 200 টাকা দে বুললো আরো দিল। এরপরে আইয়া হীরামণি সিংহ গাঙর মেম্বার গো উগরে মাতবো আরো দিল। আর একবারও ডাক্তার আগো সমরজিৎ রাজকুমার উগরও মাতবো আরো দিল। আমার মিলিটারির মাঝে মোর গুলাগুলি বেগুনি প্রদীপ কুমার সিংহ, উত্তম কুমার সিংহ, উতাইও দিলাম। এরপরে মাধবী আগে তো প্রদীপে দিল। এরপরে হাফলঙে চাকরি করে আসে গা, যেগুলো আমি চানবাবু বুলিয়া বিনয় সিংহ উইও দিল। এরপর আমার পুলিশে আছে নিশিকান্ত রাজকুমার, তাও দিল। এরপর ফার্মেসিতে আছে আমার বাগা যেমন গাঙর নোয়াপানি চারগো, মনীষের রাজকুমার উইও দিল। এক্স মিলিটারি গো বড়পাত্র সিংহ উইও দিল। এরপর আমার যে বামুনি গর্বিত বসি, আমার এরে বাগা বস্তু সভা আনাত বসা আমার পুরোহিত গো যে গো ব্রজগোপাল শর্মা, তাও দিল। এরপর তার খোলা বেয়ক কৃষ্ণগোপাল শর্মা, তাও দিল। এরপরে রে বাগা বই উঠিয়া বেলিয়ে গেল আমার বুড়া বামুনের পুতক মণি ঠাকুর শর্মা, তাও দিল। এরপর ওরে সুবারানী নিউজ বইও দিল। এরপরে ওরা আরেক সৌরজিৎ বুলিয়া আমার গারাপা সৌগ, উগরা বেয়ক জেঠাগো আমার এরে জ্ঞানী গুণী আমার হাবির পূজনীয় বেয়ক জেঠাগো বেয়ক বসে তার বেয়ক লাগো, উগেও দিল। এরপরে রাশি সিংহ পেয়া আছে, রবীন্দ্র সিংহ পেয়া আছে। এরে আমার বেয়াপার মাঝে আজি বয়োজ্যেষ্ঠতা আমার এ গাঙ এহানর এরে মন্দির এতা হংকরতে যে গিরকর অবদানগ মাই আছিল, কুসুম বাবু সিংহ, এক্স মিলিটারিগো। ঔ গিরকগো দৌ অইলগা, উগর গরগিথানক পূর্ণিমা, তেইও বা আছে, তেইও দিল। আমার গাঙর সুনামধন্য লেরিকুলাগো এবং মাস্টরগো খাইমুনি সিংহ, উগর গৃহিণীগো। তারাং গেলুয়া রই, মিতে জাঙা হাবি গলে সুপ আটে নুয়ারুনি, মোর ঘরর গৃহিণী উগরে তরুয়ানাত বরা বলিয়াম, ফুলকুমারী, তার ঘরর গৃহিণীগো। ওরে নিজে গরমাপুগই, তেরকা বেলা 200 দিয়া, এর ভাগবত সংঘত বরাইল তার কি। এসাদে ইয়া, প্রায় 26গো আর কি। লিস্টহান এবাকা নানেসি হানতে, হাব্বি 26গো অসি, যেমন কালি পেয়া 26গো অসি। আশা করুরি, আরাকউ 25-26গো হমেইতে পারে আর কি সম্ভাব্য। আরাকউ 25-26গো চুয়াম, কেন শক্তি কামহান নাই, হবা কামহান নাই। সৎ কামহানাত দোকান আগত বললে রসগোল্লা 10 টাকা, চা কাপ আহানর দাম 10 টাকা আর কি। বছরে 200হান সৎ কামহানাত দিয়া আর একবার বছরে রিনিউয়াল করতাঙাই। এ 200 আনলো গুলাগালা দিলে রিলিফ দিতইগা, হবা সভা করলে কাম করা নেইলে তো সাহায্য করতাই, বুমুর সুসাধুর মূর্তি নেইলে, লেফা মুহানা মূর্তি দিতাঙাই বুলতারা। এরপরে বছর লেরিক দুহান লুকুলতই, ঔ লেরিক উতার মাঝে নামসা বিধানী কিসাদে, প্রথমে তা কিসাদে, ডাকুলা কোন স্বরূপহান, ইশালপা কোন স্বরূপহান, আরাকপা কোন স্বরূপহান, এতা কিতালো লেরিক লুকুলতই বুললো, আনতা হারৌ এতা হাবি মাতিয়াম। আশা করুরি, লেরিকহান কুম্বাকা লুকুলতইগো। লেরিকহান মানে জুন জুলাইতে। না, এপ্রিলে। এপ্রিলে। চলে। আদে ঔ লেরিক উতা যেবাকা লুকুলতই ওয়ানা। গাঙে আইতাঙাই। গাঙে আনে যাতে মোর এইখানে আসে পারলে ইমে মালঠেপগত মিটিং আহান করে আসিতাঙাই। হ্যাঁ, হ্যাঁ, ঠিক আছে। ইমে এহান মাতিয়া, এবং মোর বেইবুনি যেতা গাঙে আছি, মোর যেতা জেঠি উবালা, খুলা খুলি উবালা, এবং বামুন বুমুন যেতা আছি, হাবিরে মি অনুরোধ করুরি, কিতাও নেই জিনিসহান, একাদশীর দিন উহান, নিরামিষ খেয়া আয়াও, লেরিক এহান হুনানি ইয়া করে আর কি। প্রভুর পথুগতে মানে মনেত আগুয়ানি। আমি এহান জমা, একাদশীর দিনে পুলইতাঙাই এহান দেখলে আমার প্রজন্ম তাই। আমার পিছে তো সব সময়, ও, একাদশী জিতরা, ওনা ইমাসি, বাবাসি, কাকাসি, হ্যাঁ? উহান অইলে ধর্ম আহানর মধ্যে জিংতা করে থ পারতাঙাই, মানে বেপথে সবেতা না জিতাই আর কি। হয়। উতা বুলে মোর বক্তব্য আনে পেতইলু, আমার মানস গিরকে যেতা মাতি তা মাতি। আমার এরে রঞ্জিতা গিরক, হ্যাঁ? মানে, এইগা কথা আর মাত। আর মাত, মাত, তবু মাত। তুই মাত, আর মাত, মাত, আর মাত। মাত, মাত। দাদা, এটা আজকের একাদশী কি? শিব একাদশী বলে। হ্যাঁ। বিজয়া। হ্যাঁ, বিজয়া, এমনি শিব একাদশী। হ্যাঁ, হ্যাঁ। বিজয়া বারো শিব একাদশী বুলিয়া আজি আমার খালি চাপ হইয়া। নালিবাড়ি মানস গিরক দে দাদা মহাশয়রা আমার লক্ষ্মীন্দ্র দাদাই সাদে একাদশী উপলক্ষে আমি ভাগবত পাঠ কিতা খানি হুনি বুলিয়া নিমন্ত্রণ করে মাঝে আমি আজি হুনলাং আনতে জবর নুঙি লাগে। দে আহের দিনে আইলো দিনে আরাকউ আখরুম তোমার কিতা মাসে পাঁচ, মানতে মাসে মাসে আমি আন করানি মনিয়া। প্রভুর কৃপা আনু আনতে। মাসে মাসে তো অর নাই। হ্যাঁ, তো প্রত্যেক মাসে মাসে মানে মাসে দুহান অর। হ্যাঁ। মানে ও মানুয়া নুয়ানি ওয়ান। হ্যাঁ, হ্যাঁ, দাদা। হ্যাঁ, হ্যাঁ, ওয়ান। ওয়ান তো সম্ভব না। হ্যাঁ, ওয়ান আপ কিতা নাই, ওই তুই, হ্যাঁ। সময় আইলে। ওয়ান প্রভুর কৃপা নাই ওয়ান। হায় দে, হায় দে, দে, মি খানি টটরি। আরে বলাই হান যা দে, খাকা। বলাই দে। কৃষ্ণ মহাপ্রসাদ আনন্দে হরি বল, হরি বল, হরি বল। আনতে বৈষ্ণবগিরি গিথানি মে প্রসাদী করে করে। হায়, হায়। কথা আন্দোয়ার মাতি সাংগঠনিক ইয়ারিয়ান আনতে। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এগো government registered organisation. দিল বলাই দিল। বলাই হান দে। এহানর উদ্দেশ্য আনইলতাই, এরে আমার সাধু বাবার ভজন এহান খানি মানুরাং না, কিন্তু ইয়ারে আনো। আনতে আমি নামে রুচি জীবে লইয়া বৈষ্ণব সেবন, তার উপরে কিছু নাই সনাতন। আমার ধর্ম এহান সম্বন্ধে প্রচার করানি, সৌসুমার আগ বিপদে পড়লে, নোয়ারা পানি হইলে, বা যে কোনো মানু আগ হবা করে নিতাম করতারা পাকরানির মতো ব্যবস্থা নেই। উসাদে যদি কোনো বিপদ আপদ অর, উহানাত আমি সাহায্য করার। লগে লেরিক কিতা কিতি ছাপানি, উতা বিলেইয়া পয়সা কিতা কিতি ফান্ড আগ হইলে ও জমিয়া থনা। গিরিগিথানি খানিক হুনবাং। আমি এ আদর্শ এলো ঔরে আমার প্রীতি বুলিয়া নিঙল সভা এলাদিরিতা হে। হিঙ্গালারগ। উগো নুয়ারাছিলুপে আমার সংঘগত্ত 25,500 রূপা দিয়া দেছিল। এই ট্রিটমেন্ট ঔহানাত হমাক বুলিয়া। আমার সংঘত্ত চান্দা করে করে। উবাকা সাথে ফান্ড আমার নেই। এরে শিলচরে যেবাকা ফ্লাড অছিলতা হে, উবাকা আমার সংঘগই প্রায় 2 লক্ষ রূপা শিলচর মেহেরপুরে বিলাইলাং। আমারে ভক্তই দিতারা, আমার তো অভাব নেই। তারপরে লক্ষ্মীকান্ত বুলি আমার নালিবাড়ির সভাগ নুয়ারাইলার, ঔরে 13,500 দিয়াইলাং। এহান দিলাঙান্তে আমারে মানুয়ে বিশ্বাস করিয়া দিতারা হান্তে আমার উৎসাহ আহান জাগিল। লগে বারো ফান্ড আগো হংকরিয়া রেজিস্ট্রেশন করিক বুলিয়া আমি ফান্ড আগো হংকরেছি। এরে মেম্বারর পয়সাতা আইতই রূপাতালো আমি লেরিক ছাপানি বারো সাধু বাবার মূর্তি এতা গাঙে গাঙে নেয়ার। আজিকার দিনে এরা ভুতুসরা গাঙে এরা মি প্রস্তাব আহান দিয়া যাউরিগা। সাধু বাবারে থনার মতো জাগা আহান দিলে আমি মূর্তি আগো দান করতাম। কারণ এ গাঙে এনে আমারে যে ইজ্জতহান দিলা, 26গো মানু সদস্য ইলা, এবং আরাকো অইতাই তো মালঠেপ এগত আপ্পার কাছে যদি নির্ধারণ করে দিয়া, উতাইলে আমি সাধু বাবার মূর্তি আগো দেনার ব্যবস্থা করতাম। এরে পয়সা পেয়ারে তালো আমি সাধু বাবার মূর্তি দিয়া। এবাকা পেয়া আমি 10-12গো মূর্তি হংকরানিকা প্রস্তুতি চলেছে। উতার মাঝে এবাকা ভুতুসরা যদি মাত্তারা আগো দেনা বুললে, অনেক আলাদা পয়সা আমারে দেনা না লাগতো। আমার ফান্ডেত্ত আমি দিতাম। সাধু বাবার মূর্তি, সাধু বাবার লেরিক নিকালানি, বারো আমার নুয়ারাপানি অইতারা, বিশেষ করে ইসালপা, ডাকুলা, রাজধারী এতাতে খানি হিপিয়া চলতারা বাবুলে তাতে। এতার কা বুলি আমি ফান্ড আগো আজি পেয়া সমাজে না করেছি। বামুন এইগো নুয়ারাইলে 5,000 আহান দিয়া দিক বুলিল ফান্ড আগো আহেতা গিরিগিথানি নেই। গতিকে এসাদে ফান্ড আগো আমি যথোপযুক্ত হিসাব থইয়া আমি দাদাই হাত পাশে 1 টাকা আহান পেইলেও আমি বাগিয়ে রাখবি। উসাদে আমি চলেছি হান্তে। সমাজে ইমার্জেন্সি ফান্ড আগো আমারতা লাগে, এ কাম এতা করতারা তার আন্দোলন আছে। এ কাম এতা করতারা তার রবিশঙ্কর আছে। এ কাম এতা করতারা তার ডাঙর ডাঙর মহাপুরুষ উতাই। ঔরে আমার রাম মন্দিরগর কেসানাত যেগই হাবিত্ত ডকুমেন্ট নিয়াম দেছিল, রামস্বামী বুলিয়া যেগো মাত্তারা অন্ধগো। তার আখাড়া ওয়াল্লো হাজার হাজার মানুরে ট্রিটমেন্ট করে, হাজার হাজার করে। হান্তে বিন্দু বিন্দু যেতা আমি যেতা পেইতাঙাই এতালো ফান্ড আগো হংকরিয়া যদি মোর 200 টাকা আহানর বিনিময়ে হব্বা লেইরাপা মানু আগরে যদি আমি সাহায্য করে পারিয়ার, ঔহান অইলে আমারতা মঙ্গল। এহানক আমি এহান করিয়ার হান, দাদা কাছে, হিঙ্গালা ও হুদ্দা ভুতুসরা নাগই, অন্যান্য গাঙর সদস্য লইয়া। আরাক মাহান দিমা পরে আমি কমিটি আহান হংকরিতাঙাই, হিঙ্গালার আঞ্চলিক কমিটি আহান, উগর মাধ্যমে আরাকউ সংঘ ডাঙর করতাঙাই। বাংলাদেশ, ত্রিপুরা, হাব্বিগদে আমারতা এবাকা কাম চলেছে। এহান মাতিয়া আরাক কথা আহান অইলতাই, পাথারকান্দি যে যজ্ঞগ অইতই, দিন আহান অইলেও গিয়া ভক্তি করলেগা, মনে অর, ফুল আগলো, ফল আগলো, যে কোনো আহানলো, নিয়াম দূরেইহান নাগই, ভক্তি করলেগা, সুদেষ্ণার প্রতি আমার মায়াহানও থাইতই, গীতাহান ভক্তি করলে আপদ বিপদ কিতা ক্ষয়ইতই। এবং খানা পিনার ব্যবস্থা সমাজে বিশেষ করে আমার সমাজে দৌড় কামে নাটকের গতিকে হাব্বিরে আমি বার্তন করৌরি, এ মহাধর্ম জাগরণ এহান পৈলার হান আমার সমাজে আজি পেয়া গীতা যজ্ঞ পাঠলো সে এহান প্রবচনলো নঅসে। 7 তারিখে তাই তৈব, 15 তারিখে মোর ঘরে, নালিবাড়ি। মিও সেবা আহান করানিকা বুলিয়া বিটাগর মাঝে নিজেও আহান আয়োজন করেছু। হাবিত জানা নারলেও, বিশেষ করে মোর ঘরে পদধূলি বেলানিকা বুলিয়া আমি হাবিরে ভক্তি কাত করুরি। রাধে।